އާދެ، މިއަދު މަޖީދިއްޔާ ސްކޫލު، Majeediyya Goes Digital, Tradition Meets Innovation މި ތީމުގެ ދަށުން މަޖީދިއްޔާ ސްކޫލުގެ އާ ވެބްސައިޓް ލޯންޗް ކުރެވިގެން ދާނެ. މަޖީދިއްޔާ ސްކޫލަކީ ގިނަ ދުވަސްވީ ސްކޫލަކަށް ވުމާ އެކީގަ މަޖީދިއްޔާ ސްކޫލުގެ ގިނަ ދުވަސްވީ ފޮޓޯތަކާ ވީޑިއޯތައް ރައްކާކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަޖީދިއްޔާ ސްކޫލުގެ ޔޫޓިއުބް ޗެނަލް އަޅުގަނޑުމެން އިފްތިތާޙު ކުރެވިގެން ދާނެ. އަޅުގަނޑުމެންގެ މި ރީތި ވެބްސައިޓް އަޅުގަނޑުމެންނަށްޓަކާ ތައްޔާރުކޮށްދިނީ ވެސް މަޖީދިއްޔާ ސްކޫލުގެ ކުރީގެ ދަރިވަރެއް. އާދެ، ޖަވާބު އެކަޑަމީގެ ފަރާތުން ޖައިލަމް ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް، ޖައިލަމް އަދި ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކުރިއަށް ދެން އޮތީ ސްކޫލްގެ ވެބްސައިޓާ ޑިޖިޓަލް އާކައިވެއްގެ ގޮތުގަ ބޭނުންކުރެވޭ ޔޫޓިއުބް ޗެނަލް އިފްތިތާޙް ކުރެއްވުން. އާދެ، Majeediyya Goes Digital, Tradition Meets Innovation އިފްތިތާޙް ކުރެއްވުން. ޝަރަފްވެރި މެހުމާން، Minister of Education, Higher Education and Skills Development، ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު.